상춘곡 홍진의 묻힌 분내 이내 생에 어떠한 곡 옛사람 풍류를 마칠까 못 미칠까 천지간 남자 몸이 날만 하니 하건만은 살림에 묻혀이셔 지락을 마를 것까 수간 목을 벽계수 앞에 두고 송죽 우를 이에 풍을 주인 되어셔라 엊그제 겨울 지나 새봄이 돌아오니 도화 행화는 석양리에 피어있고 녹양 방초는 새우 중에 푸르도다 칼로 말아낸가 붓으로 그려낸가 조화 신공이 물물마다 헌사롭다 수풀에 우는 새는 춘기를 못내 겨워 소리마다 교태로다 무라 일체언이 흥 이에 달을 쏘냐 시비에 걸어보고 정자에 앉아보니 소요 음령하여 산일이 적적한데 한중 진미를 알리 없이 호재로다 이봐 니웃들아 산수구경 가자스라 답청을한 오늘 하고 욕기란 내일 하세 아침에 채산하고 나조해 조수하세 갓괴여 익은 술을 갈건으로 받아놓고 곶나무 가지 걷고 수놓고 먹으리라 화풍이 건듯 불어 녹수를 건너오니 청향은 잔해지고 낙홍은 오세진다 준중이 비었거든 날다려 아리어라 소동 아해다려 주가에 술을 물어 어른은 막대 짚고 아해는 술을 메고 미음 완보하여 시냇가에 호자 앉아 명사 좋은 물에 잔시어 부어들고 청류를 굽어보니 떠오나니 도화로다 무능이 갓갑도다 저 매이 긴 것인고 송간 세로에 두견화를 붙이들고 봉두에 급히 올라 구름 속이 앉아보니 천촌 만나기 곳곳이 버려있네 연하 일휘는 금수를 재폈는 듯 엊그제 검은들이 봄빛도 유여할사 공명도 날 깨우고 부귀도 날 깨우니 청풍명월 위에 어떤 벗이 있사올꼬 단표 누항에 흩은 해음 아니하네 아모타 백년 행락이 이만한들 어찌하리 상춘곡 홍진의 묻힌 분내 이내 생에 어떠한 곡 옛사람 풍류를 마칠까 못 미칠까 천지간 남자 몸이 날만 하니 하건만은 살림에 묻혀이셔 지락을 마를 것까 수간 목을 벽계수 앞에 두고 송죽 우를 이에 풍을 주인 되어셔라 엊그제 겨울 지나 새봄이 돌아오니 도화 행화는 석양리에 피어있고 녹양 방초는 새우 중에 푸르도다 칼로 말아낸가 붓으로 그려낸가 조화 신공이 물물마다 헌사롭다 수풀에 우는 새는 춘기를 못내 겨워
소리마다 교태로다. 무라 일체언이 흥이에 달을 쏘냐. 시비에 걸어보고 정자에 앉아보니 소요 음령하야 산일이 적적한데 한중 진미를 알리 없이 호재로다. 이봐 니웃들아 산수구경 가자스라. 답청을한 오늘하고 욕기란 내일하세. 아침에 채산하고 나조해 조수하세. 갓괴여 익은 술을 갈건으로 받아놓고 콧나무 가지 걷고 수놓고 먹으리라. 화풍이 건듯 불어 녹수를 건너오니 청향은 찬해지고 낙홍은 오세진다. 준중이 비었거든 날다려 아뢰어라. 소동 아해다려 주가에 술을 물어. 어른은 막대 짚고 아해는 술을 메고 미음 완보하야 시냇가에 호자 앉아 명사 좋은 물에 잔시어 부어들고 청류를 굽어보니 떠오나니 도하로다. 무능이 갓갑도다 저 매이 긴 것인고 송간세로에 두견화를 붙이들고 봉두에 급히 올라 구름 속이 앉아보니 천촌 만나기 곳곳이 버려있네. 연하 일휘는 금수를 재폈는 듯 엊그제 검은들이 봄빛도 유여할사. 공명도 날 깨우고 후기도 날 깨우니 청풍명월 위에 어떤 벗이 있사올꼬. 단표 누항에 흩은 해음 아니하네. 아모타 백년 행락이 이만한들 어찌하리. 상춘곡. 홍진의 묻힌 분내 이내 생에 어떠한고. 옛사람 풍류를 맞출까 못 미칠까. 천지간 남자 몸이 날만 하니 하건만은 살림에 묻혀이셔 지락을 마를 것까. 수간 목을 벽계수 앞에 두고 송죽 우룰리에 풍을 주인 되어셔라. 엊그제 겨울 지나 새봄이 돌아오니 도화 행화는 석양리에 피어있고 녹양 방초는 새우 중에 푸르도다. 칼로 말아낸가 붓으로 그려낸가 조화 신공이 물물마다 헌사롭다. 수풀에 우는 새는 춘기를 못내 겨워 소리마다 교태로다. 무라 일체언이 흥이에 달을 쏘냐. 시비에 걸어보고 정자에 앉아보니 소요 음령하야 산일이 적적한데 한중 진미를 알리 없이 호재로다. 이봐 니웃들아 산수구경 가자스라. 답청을한 오늘하고 욕기란 내일하세. 아침에 채산하고 나조해 조수하세. 갓괴여 익은 술을 갈건으로 받아놓고 콧나무 가지 걷고 수놓고 먹으리라. 화풍이 건듯 불어 녹수를 건너오니 청향은 찬해지고 낙홍은 오세진다.
준중이 비었거든 날다려 아뢰어라. 소동 아해다려 추가에 술을 물어. 어른은 막대 짚고 아해는 술을 메고 미음 완보하야 시냇가에 호자 앉아 명사 좋은 물에 잔시어 부어들고 청류를 굽어보니 떠오나니 토하로다. 무능이 갑갑도다 저 매이 긴 것인고 송간 세로에 두견화를 붙이들고 봉두에 급히 올라 구름 속이 앉아보니 천촌 만나기 곳곳이 버려 있네. 연하 일휘는 금수를 재폈는 듯 엊그제 검은들이 봄빛도 유여할싸. 공명도 날 끼우고 부귀도 날 끼우니 청풍명월 위에 어떤 벗이 있사올꼬. 단표 누항에 흩은 해음 아니하네. 아모타 백년 행락이 이만한들 어찌하리.